สวัสดีแม่เก๋ สวัสดีจ้า วันนี้มาตามแนวทางแม่เก๋เด้อนะครับ เป็นเลขลาวเนาะ ลาวมื้อก็ได้ น้อยมื้อนี้ก็ได้ แล้วแต่พี่น้องจะซื้อเนาะ แต่ว่าให้บ่ฝันก็เก่านี่เด้อพี่น้อง หรือให้บ่มีลง หรือสาสิย้ำให้เนาะ ว่าเลขแม่เก๋มันมักออกย้อนหลัง มื้อนี้ลงก่อนก็อาจสิออกมื้อนี่ล่ะ แต่เก่า เป็นสิล่ะแต่เก่าเนาะ เออ เอ้ย นั่นแม่เก๋ ฝนตกว่าทางบ้าน ตก ฮะ ก่อนนี่แหม แต่ว่าสองมื้อนี้บ่ตก เด้ ฝันว่าไงล่ะแม่เก๋ ฝันว่ามื้อคืนน่ะ เก๋ฝันว่าช้างกับเต่าแข่งกัน แต่ว่าเต่าชนะ ช้างกับเต่าเล่นแข่งกันเด้อ ฮะ ช้างใหญ่กับเต่าใหญ่ โอ้ ช้างใหญ่กับเต่าใหญ่ ช้างตัวนี้แบบ ตัวใหญ่งามมากเลยแข่งกัน แต่ว่าช้างก็ย่างคือเต่าแหม ย่างแบบ ตัวช้าง ย่างช้าๆ คือเต่าแหม เออ แข่งกันบัดนี้ แต่ว่าแข่งไปแข่งมา เต่าชนะแหม เออ เต่าชนะ มันแม่นช้างชนะนี่ เต่าชนะ เออ ไอ้ตีว่าแหม เต่าออกหน้า แล้วก็นี่ล่ะ หืม ฝันจังนี่ล่ะ เราก็ตื่น เอาฝันหน่อย ฝันจิตแท้ เก๋ฝันเนี่ย เก๋ว่าสิบ่ฝัน ยายตุ๋ยเอามาคุม เก๋ว่ามันแปลกไง เอาก็ฝันเท่านี้ล่ะ เป็นเลขเป็นเบอร์ แต่ฝันว่า ฝันซ้ำซื่อๆ แต่ฝันนั่นดีอยู่ นั่นล่ะ เก๋ว่าเก๋สิบ่ฝัน ยายตุ๋ยเอาคุมมาเว้า มาเว้า เก๋เลยว่าเก๋ฝัน เก๋บ่อยากเล่าไง เพราะว่ามันฝันตลก มันฝันแบบช้าง ไอ้ช้างแพ้เต่าแหม มันเลยแบบ เก๋ว่ามัน ในชีวิตจริงมันบ่มี ถือว่าฝันแปลก แต่ว่า เนาะ นี่ฝันเก๋ตื่นชนะ เออ ช้าง ไอ้ช้างโตใหญ่เด้อ้าย แล้วก็เต่าก็โตใหญ่ โตเต่า ช้าง ไอ้เว้นเต่าโตใหญ่ๆ แหม ช้างชนะเต่าว่าติ เลขนามสัตว์ เออ ฝันแปลกเนาะ ฝันว่า ฝันแปลกนี่มันแปลก ฝันช่วงไหนนี่ ฝันช่วงไหนเนี่ย ฝันออกมา เก๋ฝันช่วงตี 2 ตี 3 นี่ล่ะ ในฝันนี่มีคนหลายบ่ เบิ่งช้างแข่งกันกับเต่าน่ะ ก็มีอยู่ มีไผเบิ่งแหน่ มีแต่เจ้าติ มีเก๋บ่ บ่ เจ้าคนหลายบ่ ก็ 10 กว่าคนอยู่ 10 กว่าคน เบิ่งช้างแข่งกับเต่านี่ว่าติ อิหยังเลย อ๋อ ก็ประมาณนั้นเนาะ ช้างกับเต่าเล่นแข่งกัน แต่ว่าเต่าชนะช้าง อัน เอา ว่าตีจั่งใดล่ะ ยายตีแบบง่ายๆ เลยว่า เต่าเป็น 4 ช้างเป็น 9 94 49 เด้อ แล้วก็มันใหญ่หมดซุโต ยายได้ตี 99 พวก ยายก็ได้กลับหัวเป็น 66 เออ ชัดแล้วว่าติ เอ๋เลยบอกแล้วว่าตามเลขน้องปอนเนี่ย น้องปอนบอก 90 ออก 60 เอ๋ขอตามอีกแน่ ถ้ามันออกอะนะ เอ๋ได้บอกซ้ำนี่ล่ะ ยายตีซ้ำนี่ล่ะ อ้ายตีคือยายว่าซั่น เอากันเด้อ เรามาเลขนามสัตว์กัน เลขนามสัตว์เต่า โอ้ นามสัตว์เต่านี่เป็น 27 67 เด้อ นามเต่าน่ะ 27 67 เลขนามเต่า เลขนามสัตว์ เอาตีบ่คือยายเด้อ ยายตีง่ายๆ ซั่นน่ะ เราจะบ่ง่ายๆ ซั่นหรอวะ เขาก็เบิ่งซื่อดอก ก็เบิ่งเพื่อเอฟซีถามซื่อดอกว่าเลขนามสัตว์ตัวใด เออ โอ้ เลขนำสัตว์เต่าน่ะ เขาว่า 27 67 โอเคเด้อ มันหน่อยตัวเดียว เลขลาวนะ จ้ะ นำสัตว์มันน่ะ 27 67 เนาะ ธรรมดา ช้างก็สิเก้าวะ ช้างเก้า เต่าสี่ เก้าสี่ 49 64 นั่นแหละ แต่ว่า ยายก็ตีจั่งซั่นล่ะ ยายบอกว่ามันมีแต่ตัวใหญ่ๆ ยายก็ได้ตี 99 ใส่พร้อม 69 ใส่พร้อมว่าติ ว่าตีที่ยายว่าซั่น จัก คิดว่ากันมันหลาย มันแปลกเนาะ มันแปลกไง เจ๊ก็มีที่ฝัน ยายบอกว่ามาเว้าโลด มันบ่เป็นหยังหรอก แค่ในฝัน เออ ฝันว่า จั่งซี้นะ ก็บ่แปลก เพราะว่าฝันซื่อๆ เจ๊ว่าบ่ฝัน บัดนี้ยายบอก เขาบ่เชื่อเจ้าดอก ฝันอยู่น่ะ โอ้ เจ๊ได้เว้าให้ฟัง ยายก็เลยเอา มึงตีเก่งอะติ ทุกมื้อเถียงเอาไปเลยติ ลาวพัฒนาอยู่ ลาว เจ๊ก็ว่าลาวเก่งนี่ ลาวอยู่ผู้เดียวได้ เออ อยู่บ่เป็น เฮ็ดได้ ลาวก็อ่องๆ ของลาวอะเนาะ เออ ตีผิดตีถูกลาวก็นั่นอยู่ เออ เจ๊ก็ว่า เจ๊ก็ว่าลาวเก่งหรอก ลาวเฮ็ดได้ไหม เจ๊ก็ว่าลาวเก่งอยู่ อาจารย์ไปแม่ อาจารย์บ่กลับมาจักเทื่อแม่ เก่งแล้วก็วิ่งเก่งแล้วก็เรียนตามหาเลขดีเด้อล่ะ ลาวก็เฮ็ดอยู่ แต่เช้าๆ เจ๊ตามเขาอยู่ไฮ่นา เพิ่นก็ขี่รถ แต่ขี่รถผ่านแล้ว แอลน้องปอนก็เอิ้น ยายตุ้ย ยายตุ้ย อยู่เด้ เอานะ ผมว่าเราก็ตีซอย เอาตีง่ายก่อน เต่าก็ เต่าเป็นผู้ชนะ จ้ะ เต่าเป็นผู้ชนะ เต่าต้องออกก่อน จ้ะ เดี๋ยว 49 จ้ะ จ้ะ เน้นๆ คือ 49 เนาะ จ้ะ กัน 46 จ้ะ กัน 46 เด้อพี่น้องเนาะ นี่คือเขาเด้อ แล้ว 90 มักนะไม่ได้ ที่ตีนำสัตว์ว่ะ นำสัตว์ ที่ก็มักกันล่ะ ที่ก็บอกให้ตาม ที่ก็มักกันล่ะ เพราะว่าอัน ธรรมดาบางคนเขาก็ตีเต่านี่ตีเป็น 90 อยู่เด้ เด้ ไอ้ทำนายฝันมันสิเป็น 43 43 ว่าเต่าจำบ่ผิด ไอ้ทำนายฝันเด้ 43 กับ 45 บ่ แต่ว่าอันนี้มีช้างกับเต่า เขาก็ตีง่ายไปโลด ตีง่ายมันสิยากเนาะ เออ ช้างกับเต่าเดินแข่งกัน นำสัตว์เนาะ นำสัตว์เนาะ จ้ะ เลขนำสัตว์เต่าเด้อเนาะ เพราะว่าเลขมัน เลขนำสัตว์เต่าเด้อนะครับ ก็คือ 27 67 เนาะ เพราะเต่าเป็นผู้ชนะ เออ ก็เลยสิเอาเต่าเพิ่มอีกจักหน่อยคือ 27 67 เลขนำสัตว์ เลขตามน้องปอน น้องปอน แล้ว 99 เนี่ยเอาบ่ 99 นี่มักบ่ ก็มีตี มักบ่ 99 เอา ประกันไว้เพิ่นนะ มัก 90 มัก 90 ก่อนเนาะ 49 นี่นะเนาะ เพราะช้างกับเต่าเดินแข่งกัน จ้ะ จ้ะ เต่าเป็นผู้ชนะ นำสัตว์เต่า นำสัตว์ช้าง เอา จ้ะ เอาฝันนี่สิ เอาฝันนี่เต่าเด่นบ่ ช้างหนูบ่เด่น เออ ช้างมัน ช้างตัวใหญ่ ช้าง 97 ว่าช้าง สโลว์นี่มันเอง 94 ตัวช้าง ช้างก็ตี จ้ะ 94 93 ธรรมดาเขาก็ตี 94 93 91 ก็ได้ ช้างก็ตีได้หลายอย่าง ไอ้นี่ตีหลายอย่างเลย เบิ่งทรงว่าเลขตีฝันซ้ำนี่เลขมันสิหลายโพด เออ ก็เลยว่าล่ะ ตีเลย ตี 49 เนี่ย ตัวมันเด่น ช้างกับเต่าไปโลด จ้ะ ง่ายเลยเนาะ จ้ะ จ้ะ ตีหลายก็หลายตัว จ้ะ เอา ช้าง 49 94 เด้อนะครับ กัน 46 ตัวนั้นล่ะ จ้ะ เออ แต่ว่าเลขนำสัตว์เต่า เพราะเต่าผู้ชนะก็เลยตี 27 67 เลขนำสัตว์เต่านำ ส่วนเลข จ้ะ น้องปอน 90 แม่เก๋มักเด้อนะครับ ก็ประมาณนี้ล่ะเนาะ โชคๆ หมานๆ จ้ะ นำแม่เก๋เด้อนะครับ